자, 백석의 시 모닥불 한번 봅시다. 모닥불이라는 시는 우선 모닥불의 상징적 의미가 1연, 2연, 3연이 약간 좀 다르다는 걸 좀 알아두셔야 돼요. 1연, 2연 같은 경우 아주 묶으셔도 상관없어요. 공동체적인 거 또는 뭐 재생 이미지 이런 것도 괜찮고요. 근데 3연 같은 경우에 모닥불은 부정적 이미지다. 이렇게 한번 알아두시면 좋을 것 같아요. 백석의 모닥불의 키워드 체크 한번 해봅시다. 공동체적인 어떤 삶의 모습, 그 다음 보조사 도의 반복, 이렇게 열거가 됩니다. 열거라는 특성이 뒤에 가면 또 하나 판소리라는 것과 좀 연결되는 부분들이 있어요. 그거는 판소리의 개념하고도 연결을 해줘야 되니까 뒤에서 자세히 설명을 해주긴 할 건데 이런 것들이 열거, 반복을 통해서 장면을 극대화한다. 장면을 극대화. 이렇게 알아두시고요. 여러분들은 안 써도 돼요. 뒤에 나올 겁니다. 자, 그 다음에 열거법, 조화와 평등. 그 다음에 모닥불이 가지고 있는 건 조화, 평등 플러스 재생이 있고요. 그 다음 실현도 있다. 이렇게 알아두세요. 자, 시를 읽어보고 나머지 정리 한번 해봅시다. 새끼오리도, 헌신짝도, 소똥도, 갓신창도, 개니빠디도, 너울족도, 직검불도, 가랑잎도, 머리카락도, 헝겊조각도, 막대꼬치도, 기왓장도. 실제 이런 것들을 보면 거의 뭐 쓸데없는 것들, 위에도 써있지만 보잘것없고 사소한 것들이거든요. 그런데 기왓장도, 닭의짓도, 대터럭도, 타는 모닥불. 그럼 이게 지금 뭘 만든 거예요? 그렇죠. 불이 된 거잖아요. 그럼 앞에 나와 있는 사소하고 보잘것없는 것들이 불을 만들어낸 겁니다. 그렇게 본다면 이게 재생, 뭐 이런 것도 볼 수 있겠죠. 자, 밑에 재당, 초시, 문장 늙은이, 더부살이, 아이, 새사위, 갓사둔, 나그네, 주인, 할아버지, 손자, 붓장사, 땜쟁이. 이런 사람들은 전부 다 어때요? 그렇죠. 신분이 조금씩은 다르죠. 그런 사람들이 함께 있습니다. 그 다음에 뒤쪽에 가면 큰 개, 강아지도 모두니까 사람과 동물까지 다 포함하는. 그러니까 요거는 모든 사람들을 의미한다. 모든 대상 뭐 이런 것들 다 의미한다고 보시면 돼요. 그런 것들이 모두 모닥불을 쪼인다. 그 밑에 모닥불은 공동체, 기죠. 화합, 평화, 평등 뭐 이런 것들을 다 묶어줄 수 있을 것 같고요. 첫 번째는 모닥불에서 명사로 끝났는데 두 번째는 모닥불을 쪼인다 해서 요것도 기억하셔야죠. 그렇죠. 현재형. 현재형을 사용하면 뭐 현장감, 생동감을 준다. 이런 건 많이 들어봤을 거예요. 자, 그 다음 3연. 모닥불은 어려서 우리 할아버지가 어미 아비 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다. 어려서 우리 할아버지가 우리 나가 포함되어 있네요. 우리 할아버지가 어미 아비 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사. 정확하게 나오진 않지만 이게 아마 일제강점기와 연결되어 있는 그런 이미지라고 보시면 되겠고요. 어쨌든 우리 민족의 아픔, 할아버지의 개인적인 아픔을 우리의 어떤 아픔으로 우리 민족의 슬픈 역사로 확대시켜 놓고 있는 장면이라고 보시면 되고요. 화자의 경험이라기보다는 할아버지가 경험했던 것을 우리 할아버지, 그래서 이해할 수 있게 만드는 그런 면모를 볼 수 있죠. 자, 우선은 밑에 한번 내려가 보시면 여기에요. 모닥불은 어려서 역사가 있다. 이 부분이요. 자, 읽어볼게요. 모닥불은 할아버지의 슬픈 내력을 간직하고 있다는 것은 모닥불이 할아버지의 슬픈 사연을 옆에서 지켜본 역사의 관찰자이자 이해자란 뜻이 되기도 한다. 고아인 동시에 신체적 장애까지 안고 있는 할아버지 이야기를 통해 화자는 당시 고통과 슬픔에 가득 찬 우리 민족의 슬픈 역사에 대해 말하고 있다. 자, 그래서 이해와 감상 보시면 1연, 2연은 어휘의 나열을 통해서 리듬감이 좀 많이 느껴진다면 3연 같은 경우는 산문적 진술이에요. 그 다음에 특정한 사연을 회상하게 되는 거고요. 그러면 1연은 그렇죠. 상황을 제시하거나 묘사하는 거. 자, 특히 1연에 모닥불에 타들어간 사물들, 사소한 것들도 불이라는 걸로 재생이 되고요. 모닥불을 쬐고 있는 사람들과 동물들이 서로 평등하게 어우러져 있는 모습이고요. 3연 같은 경우는 할아버지의 슬픈 역사를 담고 있는 그런 모닥불입니다. 자, 그래서 밑에 이해 감상에 선생님이 좀 읽으면서 표시를 좀 해놨는데 이런 방식으로 여러분들 좀 읽어보시면서 정리를 한번 해보시면 좋을 것 같고요. 3연만 좀 읽어볼게요.
할아버지 어릴 적 사연에 대해 말하고 있다. 이러한 대비는 우리가 견뎌온 슬픈 역사와 끈질기게 이어가고 있는 현재의 정겨운 삶의 모습을 동시에 보여준다. 그러니까 우리가 견뎌온 슬픈 역사, 그 다음 지금 끈질기게 이어가고 있는 현재의 정겨운 삶의 모습. 됐죠? 요걸 동시에 나타내면서 어떻게 본다면 이런 역사를 가지고 우리가 살아왔고 그런 삶 속에서도 뭐 건강하게 그죠? 생명력 넘치게 살아오지 않았냐라는 걸 이제 보여주고 싶었던 것 같아요. 백석은. 밑에 보시면 모닥불을 통해서 비극적 역사와 모든 존재를 포용하는 조화와 평등의 공동체적 합일 정신을 보여주고 있다. 됐죠? 시가 이제 뭐 간단해서 어떻게 보면 되게 쉬워 보이지만 담고 있는 의미가 상당히 조금 더 역사적인 측면이 있죠. 뒤로 넘겨보시면 시상전개 구조와 표현상의 특징은 앞에 얘기했던 부분들에 초점 맞춰서 다시 한번 읽어주시면 좋을 것 같고요. 그 다음에 모든 존재와 삶, 역사를 보듬는 모닥불의 상징성. 그래서 뭐 합일과 조화. 여러분들이 다 읽어보셔야 돼요. 먼저 읽고 나서 영상을 듣는 게 좀 더 좋습니다. 다시 한번 얘기하지만. 자, 그 다음 서글픈 우리 민족의 역사가 서려 있다. 서글픈 우리 민족의 역사. 아까 본 그대로죠. 자, 백석시의 문학적 성취. 요거 별잔치예요. 시험에 생각보다 조금 많이 나옵니다. 그래서 이거 나중에 가시면 교과서에 국수라는 작품도 있고요. 앞에서 배운 여운한 골족 요것도 있고요. 요런 작품들이 토속적이거나 우리말을 좀 많이 사용하게 되는데 이런 부분들이 일제강점기라는 어떤 시대 속에서 우리의 전통을 지키려는 하나의 노력이 되기도 한다. 라고 보시면 돼요. 자, 본문 한번 읽어볼게요. 백석 시인이 즐겨 사용한 것은 반복, 나열, 부연으로 어떤 사실이나 정황 등을 줄줄이 이어나가는 역금의 구문이다. 사설, 시조, 휘몰이 장단 등의 전통 시가의 주된 표현 형태인 이 역금의 구문은 말이 연속적으로 엮어지기 때문에 흥미와 속도감을 유발하고 개별 장면이나 상황 정서를 강화 확대시켜 장면을 극대화하는 효과가 있다. 됐죠? 결국은 판소리에서 장면의 극대화. 예를 들면 행복하다 이렇게 하면 되는데 이 장면을 극대화시킵니다. 그래서 사람들의 정서나 또는 어떤 상황들을 강화시켜 나가는 거죠. 그래서 철수가 행복한 모습 한 장면, 또 한 장면, 영이 하나하나 나열합니다. 그래서 비슷한 장면이 이어지긴 하지만 이런 것들이 재미를 주게 되기도 하죠. 됐죠? 그래서 장면의 극대화라는 것은 이런 식으로 동일한 내용들이 반복되고 비슷한 일화들, 행동들이 열거되는 이런 모습을 보입니다. 그래서 반복, 나열, 뭐 부연, 뭐 이런 식이 돼서 장면을 극대화시킨다라고 보시면 돼요. 자, 요 정도 한번 읽어주시고 모닥불은 여러분들이 뭐 1, 2, 3연 간단하게 볼 수 있으니까 체크해 주시고요. 그 다음에 이제 문제로 많이 같이 나오는 게 바로 이겁니다. 안도현의 모닥불. 자, 이것도 문제 한번 풀어서 정리해 주시고요. 또 검사 맡으시면 돼요. 자, 모닥불은 여기까지 합시다.